హాయ్ ఫ్రెండ్స్, వెరీ గుడ్ మార్నింగ్. ఇంకొక అద్భుతమైన ప్రొడక్ట్ కోసం తెలుసుకుందామండి. ఎష్యూర్ జెన్ ప్రొటెక్షన్ సోప్. మై డియర్ ఫ్రెండ్స్, డైలీ మన స్కిన్ ని ప్రొటెక్షన్ చేస్తుంది. అలాగే చిన్నపిల్లలకు కెమికల్ సోప్స్ అనేది ఎక్కువగా యూజ్ చేస్తున్నారండి. వాటి వల్ల ఎన్నో రకాల హెల్త్ ప్రాబ్లం అనేది వస్తుంది. కరోనా టైంలో ఈ ప్రొడక్ట్ ని లాంచ్ చేశారు మై డియర్ ఫ్రెండ్స్. క్రిములు అండ్ ఫంగస్ బ్యాక్టీరియా నుంచి మనల్ని, మన ఇంటిని, అలాగే మన పిల్లల్ని కూడా ఎంతగానో ప్రొటెక్ట్ చేస్తుంది మై డియర్ ఫ్రెండ్స్. చిన్న పిల్లల దగ్గర ఎక్కువగా కూడా మనకి బ్యాక్టీరియా అనేది కనిపిస్తుంది. వాళ్ళు పాలు తాగడం అవనివ్వండి, వాళ్ళ క్లాతులు అవనివ్వండి, ప్రతిదీ ఈచ్ అండ్ ఎవ్రీథింగ్. అలాంటి బ్యాక్టీరియా వల్ల పిల్లలకి ఎన్నో రకాల హెల్త్ కాంప్లికేషన్స్ వస్తున్నాయండి. అలాంటి వాళ్ళకి జెన్ ప్రొటెక్షన్ సోప్ అనేది ఎంతగానో అద్భుతంగా ఉంటుంది. క్రిముల నుంచి పిల్లల్ని ప్రొటెక్ట్ చేస్తుంది. ప్రతి ఒక్కరు కూడా ఖచ్చితంగా ఇంట్లో ఉన్న చిన్న పిల్లలు ఉన్న ఇంట్లో ఖచ్చితంగా వాడవలసిన అద్భుతమైన ప్రొడక్ట్ అండి. TFM 76% అండి. గ్రేట్ నెంబర్ 1 నాణ్యతకి గుర్తింపండి. ప్రతి ఒక్కరు కూడా ఈ సోప్ని యూజ్ చేయండి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ వెరీ మచ్.